안녕하십니까. 반갑습니다. 동네마 순회 공연을 마치고 이제 한강 순회 공연을 진행하고 있습니다. 우리 한남대교 버스킹에 이어서 반포대교 지금 버스킹 하고 있습니다. 소리 한번 질러주실래요? 함성 소리 함성! 자, 저희가 이제 3부에 걸쳐서 버스킹을 이제 3시간 동안 진행할 건데요. 우리 저 유명한 초대 손님들 다 모시고 있으니까 저 기다려주시면은 멋진 공연 보여드리도록 하겠습니다. 먼저 각자 간단히 자기소개 한 번만 부탁드릴까요? 네, 안녕하십니까. 누가 봐도 미녀. 이하 밴드에서 미모와 보컬과 기타를 담당하고 있는 초이스입니다. 반갑습니다. 미녀 기획자십니다. 이거 전부 이 버스킹 다 기획하신 분이에요. 다음, 우리 홀리하신 분 소개 한번 부탁드립니다. 네, 안녕하세요. 한강의 남자 대전에서 올라온 동현승입니다. 반갑습니다. 네, 비주얼은 예수님, 닉네임은 스님이십니다. 네, 다음 쌤. 네, 안녕하세요. 만나 뵙게 돼서 반갑습니다. 저는 베이스와 중간중간 찔끔찔끔 화음을 담당하고 있는 쌤 정이라고 합니다. 만나서 반갑습니다. 여러분 안녕하세요. 대한민국 3대 베이시스트시고 지금 셀럽병으로 고생 중에 있습니다. 관객들이 다 믿어 그러면. 불치병입니다. 연예인병입니다. 자, 이게 한남대교보다는 지금 관중들이 굉장히 많아서 많이 감격스러운데요. 첫 번째 곡으로 어떤 곡 준비했을까요? 와, 이 반포 한강공원에서 만나는 정말 세련되고 멋진 관객분들과 함께 호흡을 하게 돼서 너무 감동입니다. 그럼 감동이 한번 우리 싸이 피처링 성시영의 감동이야를 우리 야미 밴드 버전으로 한번 녹여봤습니다. 한번 들려드리겠습니다. Are you ready? Yes. 1, 2, 3, go! 넌 역시 감동이야. 꿈을 꾸는 듯해. 넌 역시 감동이야. 꿈에 품은 듯해. 영원을 믿겠지. 그러다가 있겠지. 상처 뿌린 손 내가 잡고 싶었어. 구두 안에 줄자리 건반 안에 응어리 너서 그때 행복을 줄 거야. 어느 날이라도 다 울어도 괜찮아. 네가 어디에 땅이 굳잖아. 스테이지 넌 어떻게 됐어. 이런 조명 하나 없는 무대 위에서 이런 세상이 난 에너미가 부르고 누가 보니 텅빈 객석이 됐어. 부질없지만 했어. 우린 슬퍼서 울다 슬퍼서 웃고 기뻐서 웃다 기뻐서 웃고 세이라는 무대 위에서 넌 나를 알배기 위해서 살고 한순간도 바람 잘 알았지. But you still here with me. 너나 나나 여기까지 고생 많았지. 하늘 위로 날개 짓을 하다 보니 때론 추락하기도 하지 I'm sorry. 세상이 내 맘 같지 않아도 웃어 살아가다 보면 알았어. 신이 오네. 어제 그랬다는 듯이 들고 되네. 그래 영원한 건 없다 하지만 언젠가는 다가올 그 마지막 Like a sun 떠나보내고 이렇게 다시 보내. 언젠가는 다가올 그 마지막 따위 기지 마. 우리 맞지. 생이라는 무대 위에서 넌 나라는 발베개 위에서 널 보내라는 앞에 그네요. 너와 나 우린 감동이야. 스펙타클해진 알았노? 오르락 내리락 기복이 심한노? 무대가 없었다면 알았노? 마치 꽃이 피지 않은 그런 봄. 스펙타클해진 알았노? 오르락 내리락 기복이 심한 너. 무대가 없었다면 알았노? 마치 꽃이 피한 그런 봄. 5, 6, 7, here we go. 색이라는 무대 위에서 넌 나라는 발베개 위에서 난 그대라는 앞에 그대요. 우린 감동이야. 너의 눈빛과 함성 소리가 있는 곳이 내게 바로 홈이야. 너와 웃고 울고 있던 순간이 내게 봄이야. 감동이야. 너의 눈빛과 함성 소리가 있는 곳이
그러다간 있겠지 상처뿐인 손 내가 잡고 싶었어. 감사합니다. 날씨도 좋고 분위기도 좋고 우리 관중 수준도 좋고 아주 감동입니다.